ఈయన పేరు ఫనీ భూపాల్. రాముడి బాణం వేగం గాలికి కూడా తెలియదంట. మనోడు అంత ఫాస్ట్ గా అమ్మాయిని పడేస్తాడు. కొడుకు విషయానికి వస్తే పేరు కార్తిక్. ఈయనో పెద్ద ఫ్లట్ మాస్టర్. సో బ్యూటిఫుల్. హాయ్. తిను పీడియాట్రిషియన్, అదే పిల్లల డాక్టర్. ఇదిగోండి మీ పాప. అయ్యో నాకు ఇంకా పెళ్ళే కాలేదండి. ఈయన మీ నాన్నగారే కదా, ఆయన కూతురు. ఇది చిట్టి, చెప్పను చూడండి. తల్లిని తెస్తా అని చెప్పి చెల్లిని తీసుకొచ్చాను అన్న. ఇంట్రెస్టింగ్ కదా. బండి ఇంకా కండిషన్ లోనే ఉంది అంకుల్. ఆకలేస్తే అన్నం పెడతాం, అవసరమైతే సాయం చేస్తాం. ఆర్డర్లు అడిగితే కాదంటావా, ఇచ్చేస్తాం.